예, 당신입니다. 누구요? 아, 예, 어때요, 좀? 원래 이분이 혈압이 있는 분이에요? 본인 약 오늘 먹었어요? 오늘 먹었어요? 몇 시에 먹었어요, 혈압약? 그럼 그냥 먹어야지, 혈압약 먹어야지. 평소에 먹는 약 다 먹으라고 하세요. 예, 그분 뭐, 부정맥도 있는 것 같던데, 콩쿠르가 아마 그 얘기일 겁니다, 아마. 예. 오늘 기험기 하느라고 못 줬던 약 다 주세요. 예, 예, 다 주세요. 예, 예, 예. 오늘 밤에 그러면 이번 당뇨 없었죠? 그럼 아까 DS가 달리는 것 같은데 그럼 이번에 DW를 해가지고 1리터 타서 맞추면 그러면 예. 다행히 아까 이제 시저 경기 하던 분이 많이 좋아진 것 같다는 연락이 왔고 그 사람이 혈압약하고 여러 가지 우울증 약 같은 걸 안 먹어서 혈압이 많이 올라갔다고 하네요. 그래서 스톱했던 약들 다 주라고 지시했고 이렇게 연락이 오면 이제 이 차트를 찾아가지고 이제 이 환자가 4층에 손흥민 씨가 되네요. 4층 예. 여러 환자 중에서 7계층이 있으니까 4층에서 4층에 있는 손흥민 씨가 봅시다. 어디 있나 몇 호시에 407호네요. 찾아서 현재 상태를 적고 그 다음에 플루이드를 오늘 추가를 해야 되니까 5% D 이 병원에 있는 그 수액제를 DW 준다고 했죠. 아까 하나 주라고 했고 지시를 딱 쳐가지고 평소 약 투여 그래서 저장을 하면은 위에서 이제 이걸 보고 간호사들이 이를 처리하는 것이 되겠죠. 그럼 지금이 저녁 5시 10분 전인데 이제 좀 있으면 저녁 먹으러 올라갈 것이고 그리고 이제 저녁 시간이 됩니다.